วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย อันเงินทองหล่นหายย้อนไปหา ยังมีท่าหวังพบประสบสม แต่คืนวันผ่านไปไม่ประรม จะนิยมย้อนหลังอย่าหวังเลย ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาอารามต่างๆ ตี้ตางป้อแก่ป้อแคว่นตุ๊เจ้าหลวง ได้เปิดหื้อญาติโยมศรัทธาได้ฮับฟังกั๋น พร้อมกั๋นนี้ขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ตางอินเทอร์เน็ตต่างๆ ทุกช่องอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้นำธรรมะ สารธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง หื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณเน่อ ขอขอบพระคุณเมตตาบารมีของต้านผู้อำนวยก๋าน เจ้าหน้าตี้ ช่างเทคนิคทุกๆ สถานี กราบขอบพระคุณพระสงฆ์องค์เณร ตลอดจ๋นอนุโมทนากับญาติโยมตี้ฟังตางเฟซบุ๊ก แล้วก็กดแชร์ กระจายเสียงเผยแผ่น้ำธรรมกั๋นสู่ในกลุ่มเปื้อนฝูงทุกๆ รูปทุกๆ ท่านตวย ปะกั๋นวันนี้ ก็อากาศยามเจ๊าก็จะเริ่มอบอ้าว ช่วงนี้ก็ฮู้สึกว่าฝนฟ้าจะห่างหายไป อย่างตี้เปิ้นพยากรณ์ หรือตี้เฮาฟังน้ำฟังธรรม ฝนหัวปี๋ หางปี๋ ก๋างปี๋ เหล่านี้ บางเตื้อก็หัวปี๋ตกนัก ก๋างปี๋หาย ป๋ายปี๋นัก อี้ก็มี บางเตื้อก็หัวปี๋มีบ่นัก ก๋างปี๋หลาย ป๋ายปี๋หายไปก็มี ก็แล้วแต่สภาพภูมิศาสตร์ ระบบนิเวศ ระบบธรณี มันเปลี่ยนแปลงไป วันเวลาก็ฮู้สึกจะรวดเร็ว บวยขึ้น ภาวะความของโลกมันเปลี่ยนแปลงไป จะใดก็ต๋าม ก็ขอหื้อน้ำธรรมกำสอนขององค์พระผู้มีพระภาคเจ้าเน่อ หื้อติดตราตรึงใจ๋ญาติโยม อากาศมันฮ้อน ก็จะไปใจ๋ฮ้อนตวย แป๋งใจ๋ร่มๆ แป๋งใจ๋เย็นๆ ประพฤติปฏิบัติไป กิจวัตรหน้าตี้ กิจก๋านงานของใผของมันในรอบวัน ก็ปฏิบัติกั๋นไป เวลาขณะนี้ 6 โมงกับแถม 10 นาที ใผยังบ่ตื่น ใผยังบ่ลุกก็ตื่นได้ลุกได้เน่อ บางเตื้อจะหลับม่วนหลับเพลินเพราะเมื่อเจ๊า แต่ว่ากิจก๋านงานเฮามันบ่รอ มันบ่ใจ้ว่า เออ ตะคืนหลับดึก อินดูเขา เลทเวลาหื้อ มันก็บ่ได้ เฮาเกยเข้างาน 8 โมงก็ต้องทำ 8 โมง ภาระหน้าตี้ตี้ได้รับมอบหมาย กิจก๋านงานตี้จะต้องทำ ก็ต้องปฏิบัติต๋ามนั้น ฉะนั้นก็ลุกกั๋นได้แล้วเน่อ 6 โมงป๋ายแล้ว แสงเงินแสงทองขึ้นขอบฟ้า นกหนูก๋าไก่ ลงเซาะว่าหากิ๋น เฮามนุษย์เดินดินก็ต้องปฏิบัติกิจ ภารกิจ หน้าตี้ของใผของมัน ตุ๊เจ้าพระเณรก็หน้าตี้ตุ๊เจ้าพระเณร ศรัทธานาบุญก็หน้าตี้ศรัทธานาบุญ เป๋นหยังก็ทำของใผของมันไป ก็ฝากไว้กับญาติโยมตังหลายในเจ๊าวันนี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนันทิกาบ่าวน้อย ตี้ได้เตสน์เตสนาหื้อญาติโยมผ่านไป จบไปนึ่งต๋อน วันนี้จะเป๋นต๋อนตี้สอง ก่อนตี้จะได้เตสน์เตสนาธรรมในต๋อนตี้สอง ก็ขอนำเอาเรื่องราวในต๋อนแรก มาอู้เอยสรุปหื้อฟัง เปื้อตี้จะได้ปะติดปะต่อเรื่องราวสารธรรมกั๋นในต๋อนต่อไป นันทิกาบ่าวน้อยเป๋นพระธรรมเตสนาตี้เปิ้นยกเอาเรื่องภิกษุในอดีตกาล มีตุ๊เจ้าตั๋วนึ่ง เป๋นตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยนะ ถ้าจะตุ๊เจ้านวกะบวชใหม่นะ วันนึ่งไปบิณฑบาต ไปกุมข้าว ก็ปรากฏว่าไปปบไปปะกับสาวน้อยคนนึ่ง งจะมีจิตมีใจ๋ปฏิพัทธ์ เพราะว่าลืมเอากรรมฐาน ลืมเอาสิ่งตี้อุปัชฌาย์ครูบาอาจ๋ารย์เปิ้นสอน เอามากึ๊ด ยามเมื่อจิตฟุ้งซ่าน ก็เลยหลงตั๋วไป ไปหลงคลั่งไคล้ในรูปร่างหน้าต๋าของแม่ญิงสาว ปิ๊กมาวัดเป๋นอันบ่กิ๋นข้าวบ่กิ๋นน้ำ นอนบ่ออกไปไหน จ๋นข้าวในบาตรตี้บิณฑบาตมาจ๋นปอออกหาซองป้อง ตุ๊เจ้าตังหลายก็หันว่า เอ๊ะ ตุ๊เจ้าหนุ่มตั๋วนี้หยังผิดปกติ บ่ทำกิจวัตร บ่ทำหยังสักอย่าง ได้ก้านอน ก็ปากั๋นไปสอบไปถาม ผ่อเป๋นจาใดกา ตี้มาตี้ไปมันเป๋นจาใด ไปถาม แล้วก็เอาเรื่องเนี้ยไปอู้ไปเล่ากั๋นในตี้ปัณณศาลา ก่อนตี้องค์พระผู้มีพระภาคเจ้าจะเสด็จมาเตสน์เตสนาธรรม ในขณะตี้อู้กั๋นนั้น พระผู้มีพระภาคเจ้าก็ได้ยินหมดเรื่องราวหมู่นี้ พอเสด็จมาเถิงต้ามกลางสงฆ์ ตุ๊เจ้าพระเณร ตุ๊เจ้าพระนาย พระสงฆ์เจ้าตังหลาย ตี้รอฟังธรรมตี้ปัณณศาลาอยู่เงียบปิ้ง พระผู้มีพระภาคเจ้าเสด็จมาเถิง ก็ได้นั่งบนอาสนะอันควรแล้ว ก็ถามภิกขุตังหลายตี้มาประสุมจุมนุมในท่ามกลางนั้นว่า ต้านตังหลาย อู้เอ่ยอู้จ๋ากั๋นเรื่องอะหยัง เหมือนยังได้ยินแว่วๆ ก่อนตี้เฮาจะมาเถิง พอเฮามาเถิงก็ดักปิ้งกั๋นหมด มีเรื่องอะหยังอันใดจา ตี้ขัดข้องหมองใจ๋ อู้มาลอ เผื่อจะได้แก้ได้อู้หื้อฟัง ภิกขุสงฆ์ก็ยกเอาเรื่องตุ๊เจ้าตี้บิณฑบาตมาไปปบไปปะใส่สาวน้อยน่าฮักนะ เอามาคลั่งไคล้จ๋นเป๋นอันบ่หลับบ่นอนบ่กิ๋นหยังอะ เอามายกขึ้นมา พระพุทธเจ้าก็เลยว่า เออ เรื่องนี้บ่ใจ้มีเฉพาะปัจจุบันนี้ อดีตกาลปางก่อน เมื่อเฮายังบำเพ็ญ แสวงหาโพธิญาณ บำเพ็ญบุญกุศลก็มี แล้วก็ดัก พระเถระผู้ใหญ่ตี้หั้นก็ยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วเกศา กราบอาราธนา หื้อองค์พระผู้มีพระภาคเจ้านำเอาเรื่องเก่าในอดีตกาลตี้ผ่านมานั้น เอามาอู้มาเอ่ย มาแสดงหื้อฟัง พุทธเจ้าก็เลยยกเอาเรื่องราวต่างๆ ในอดีตกาลขึ้นมาว่า ในสมัยก่อนนั้นมีเมือง เมืองนึ่งก็คือเมืองปาราณสี มีเจ้าผู้ครองนคร ก็คือพญาพรหมทัตราชา แล้วก็มีพระมเหสี จื้อว่าสลีจันตา พญาพรหมทัตกับสลีจันตา เปิ้นก็ปกครองบ้านปกครองเมืองด้วยทศพิธราชธรรม บ้านเมืองก็อยู่สงบสุขร่มเย็น และตี้เมืองปาราณสีนี้ก็มีเศรษฐีตระกูลใหญ่ตระกูลนึ่ง จื้อว่าสุภธนเศรษฐี สุภธนเศรษฐีก็มีเมีย หรือว่าแม่เศรษฐีก็คือสุขาวดี อยู่ตวยกั๋นด้วยความสุขบานบันใจ๋ แล้วก็เป๋นเศรษฐีตี้มีใจ๋บุญใจ๋กุศล หื้อตาน ตั้งโฮงตาน จ้วยเหลือสงเคราะห์อนุเคราะห์ผู้ยากไร้ อู้ง่ายๆ ว่าเป๋นเศรษฐีใจ๋บุญนี่เนาะ ชอบกิ๋นชอบตาน บ่ใจ้เป๋นเศรษฐีขี้จิ๊นะ หื้อกิ๋นหื้อตาน เปิ้นตุ๊กข์เปิ้นยาก หรือว่าเปิ้นมาขออันใดก็หื้อไป แต่ว่าตึงสองบ่มีลูกตี้จะสืบตระกูล ลองสังเกตผ่อเต๊อะญาติโยมตังหลาย คนรวยนี่นะ ส่วนมากนะ บ่ว่าปัจจุบันนี้หรือในอดีตก็ต๋าม จะบ่ค่อยมีผู้สืบตระกูล ลูกจะมีก็มีเหียคนสองคน บ่นัก คนตี้ตุ๊กข์ยากน้อยนี่ ปะโต้ สี่ห้าคน เจ็ดแปดคนก่อนะ อันนี้ก็เหมือนกั๋น ป้อเศรษฐีสุภธนะก็ใค่ได้ลูกไว้สืบตระกูล เยียะใดก็บ่มี เยียะใดก็บ่ได้ ก็เลยอู้กั๋นตึงสุขาวดีว่า เออ ลูกเฮาก็บ่มี เฮาแก่ต๋นแก่ตั๋วไป ใผจะมาจ้วยดูแล ใผจะมาสืบตระกูล เออ น้อง เฮาต๋อนนี้ไปเฮาก็ต้องคงปฏิบัติธรรมหื้อเข้มขึ้นกว่าหน้อย หนักขึ้นกว่าเดิมเนาะ หื้อตานหนักขึ้นกว่าเดิมแหม แล้วก็เผยแผ่ผายแผ่นาบุญตี้เฮาทำเนี่ย เอาไปหื้อยังเบื้องบนพ่อง เตปาอาฮักษ์ องค์อมรินทร์ พระอินทร์เจ้าฟ้า สิ่งศักดิ์สิทธิ์ตังหลาย หื้อตลอดจ๋นสรรพสัตว์เจ้ากรรมนายเวรแหมพ่อง เพื่อ แล้วก็ตั้งจิตตั้งใจ๋อธิษฐานขอลูก เพื่อเปิ้นจะเมตตาผาณี หื้อเฮาได้มีลูกมีเต้า ได้สืบตระกูลเฮา ญาติโยมตังหลาย ด้วยบุญญาปารมีตี้สุภธนะเศรษฐีและสุขาวดี ได้กระตำป้ำเป็งมา ก็เป๋นผลส่งยุหื้อไปเถิงเบื้องบน คือองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้ส่องฮู้เล็งหันลงมาว่า เออ สุภธนะเศรษฐี เป๋นผู้ตี้มีศีลมีธรรม เป๋นผู้ตี้มีศีลมีธรรม ทำบุญสุนตานสงเคราะห์อนุเคราะห์จ้วยเหลือปวงประชา จาวบ้านจาวจอง เออ บ่าเดี่ยวป้อเศรษฐีใค่ได้ลูกนี่ ก็จะเยียะจาใดก็จะจุหาวิธีตี้จะจ้วยส่งเทพบุตรเทพธิดากาหื้อมาประสูติก๋าน หรือว่ามาเกิดมาอยู่ในต๊องของอันแม่นางสุขาวดีได้ แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของนันทิกาบ่าวน้อยจักเป๋นจาใด เจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ฮับฟัง แล้วต๊ายรายก๋านประมาณ 3-4 นาทีเน่อ ก้อยรายงานผลก๋านฮับฟัง ก้อยสนทนาธรรมกับตุ๊ลุงยามเจ๊า เฮาจะได้อู้ได้เอ่ยกั๋นต๊ายรายก๋านประมาณ 3-4 นาที ขอเมตต๋าเวลากับตางสถานีเปิ้น ได้ตั๊กได้ตายกั๋นเน่อ แหมเปิ้นใค่จะอู้จะจ๋าหยังกั๋นก็เตรียมโทรศัพท์แล้วก็ก้อยโทรเข้ามา โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋สดับตรับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนันทิกาบ่าวน้อย หรือนันทิกาบ่าวน้อย ในต๋อนตี้สอง เป๋นลำดับไป ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับข้าค่อยมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นหนอโพธิญาณยอดซอยได้ยินถ้อยกำจ๋า แห่งขุนอินตาธิราช จิ่งโอกาสกำไปว่ากำอันใดต้านกล่าวหื้อฮู้ข่าวต๋ามมี เฮายินดีบ่น้อย จักตวยต๋ามถ้อยจุประก๋านกั๋นหนอ โพธิญาณกล่าวแล้ว ต้าวต๋นแก้วอินตา โสมนัสสาโจมจื้นปีติตื่นยินดี ไขวาตีกล่าวถ้อยมีบ่น้อยนานา แล้วก็ลาคืนสู่ยังตี้อยู่ เวไชยนต์ก็มีหั้นแลนา ก๋านขุนอินตาย้ายบาทจากผาสาทเจียงคาน หน่อโพธิญาณยอดซอย ก็กลาดกล้อยไกลกลาจากตุสิดา เตศต้องลงสู่ห้องเมืองคน เอาปฏิสนธิก๋ำเนิดในต๊องนางผู้ผาเสริฐสุขาวดี ยามราตรีดารุ่งนางก็คงฝันหันกวนอัศจรรย์แต๊ใส มีเตวบุตรใหญ่จื้อวิสุกรรม ต๋นบุญนำองอาจจากอากาศเวหา สยองมาไหวว่องตัดหน้าป่องเบ่งจรทรงอาภรณ์วิเศษเครื่องติ๊บเตศดูดีแล้ว ไขวาตี ต้านต่อว่าดูรานางหน่อบุญเรือง นางยินเครื่องใคร่ใด ยังแก้วก้าใหญ่ดวงใด เฮามีใจ๋จมจื้น นำมายื่นยอปาน แล้วเร็วปันบ่จ๊ายื่นมาต่อหน้าต๋นนางสารีคิงบางบุญใหญ่ ก็ถือไว้บัดเดี่ยว เตวบุตรเร็วกล้าพรากหายไปจากกองต๋า นางโสภาปิ๊กฟื้นสะดุ้งตื่นเร็วไว เล็งผ่อไปไขว่แล้วบ่หันแก้วดวงดี กั๋นราตรีแจ้งรุ่งอาทิตย์ปุ้งเรืองราย นางก็ใค่กล่าวอู้หื้อเศรษฐีฮู้ต๋ามมี สุภธนะเศรษฐีฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงจาหวานต้านต่อว่านางน้องหน่อโสภา ผาถนาค่ำเจ๊า ใคร่ได้ลูกเต้าญิงจาย จักสมหมายใฝ่หอย บ่กลาดกล้อยไกลกลา นางบุญหนาหน่อเนาฟังกำเล่าไขปัน ก็มีใจ๋มั่นจมจื้นปีติตื่นยินดี ฮักษาอินทรีย์บ่ขาดบ่ประมาทลาสา ตุ๊กเวลาค่ำเจ๊า ตราบต่อเต้า 10 เดือนก็มีหั้นแลนา ก๋าน 10 เดือนมาฮอด นางแก้วยอดสุขาวดี ภริยาเศรษฐีบุญใหญ่ ก็ผาสุดได้บุตตามีลักษณะ ผาเสริฐงามล้ำเลิศเปิงแป๋ง ป้อแม่แฝงอยู่เฝ้า ญาติเข้ารุมรา ตังอ่าวอาป้าปู่ ต่างจื้นสู่เจยบาน ว่าเจ้ากุมารนี้ใส่เตี้ยงบุญใหญ่เหลือหลาย จักสืบสายจัดเจือหื้อหลังเรื่อนั้นไป ต่างคนใค่กล่าวถ้อยมีบ่น้อยนานา 1 เดือนมาครบไขว้ เศรษฐีใหญ่บุญหนา ก็หื้อดาจุสิ่งสัพพะยิ่งของตาน คือโภชนะอาหาร ข้าวน้ำวัตถุพร่ำปัจจัย เงินคำใสบาทไต้ หื้อพร้อมไขว้จุอันอัน แล้วยกปั่นย่อยืน โดยใจ๋จื้นเจยบาน แก่พราหมณาจารย์น้อยใหญ่ ต่างคนยากไร้อนาถา แล้วหื้อโหราผู้เฒ่า ใส่จื้อลูกเต้าหน่อบุญมี โหราบดีวิเศษ จบแจ้งเปตหมอตวาย ลงเลขหมายวันเกิด ฤกษ์ก๋ำเนิดเป๋นฐาน บวกลบคูณหารดูเสีย ต๋ามสาตราเพศตี้เฮียนมา พิจารณาเมี้ยนแล้ว จึงใส่จื้อลูกแก้วเศรษฐี ผู้งามดีอ่อนอ้อย ว่าเจ้านาอาจน้อย นันทิกา ว่าอั้นก็มีหั้นแลนา โส กุมาโร อันว่านันทิกากุมารนั้นไส้ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาปาดเบียนขวี จ๋ำเริญดีจะใจ๋ ขึ้นใหญ่ได้เร็วปัน ปี๋เดือนวันปันจอด ต่อเต้ารอด 16 ปี๋ ก็จบกองดี ฉลาดยังศิลปศาสตร์นานา บ่ปาลากระหยาบ ฮู้ตางบาปและบุญ ฮู้จักคุณป้อแม่คนเฒ่าแก่ต๋ายาย มีใจ๋ผายแผ่กว้าง บ่ใฝ่อ้างหิงสา บ่เขขาค้อมราบ บ่ขนาบคนใด มีวรรณะไวผาเสริฐ งามล้ำเลิศเหลือคน ดังเตวบุตรบนฟากฟ้า ลงแหล่งลาลงมา คนนานาน้อยใหญ่ กั๋นเขาได้เล็งหันก็ปากั๋น ใฝ่หอยฮักเจ้าหน่อน้อยบุญมี จุมสาวจี๋แม่ฮ้าง ต่างใฝ่อ้างแป๋งปิงกึ๊ดคะเนง ก้างไก่ใคร่เป๋นลูกสะใภ้เศรษฐี ก็มีหั้นแลนา อเถกาติวสังยังมี ในวันนึ่งเล่า อันว่าเจ้านันทิกากุมารหน่อโปธิญาณยอดซอย ก็กล่าวถ้อยไขจ๋า กับสองขาป้อแม่ ว่าข้ากึ๊ดแผ่คะนิงหมาย ใคร่ผันผายไปก๊า ยังต่างนาแดนไก๋ ต๋ามเวียงใจ๋ต้านเต้า อยู่ต่างดาวนานา ขอสองขาป้อแม่จุ่งโผดแผ่วางปัน หื้อข้าผันเตียวต้องไปสู่ห้องเมืองไก๋ หื้อสมใจ๋ลูกเต้าอันกึ๊ดเล่าตังวัน สองจอมขวัญป้อแม่ตุ๊กนักแก่แนะนำ ย้อนองค์คำลูกน้อยมากล่าวถ้อยไขจ๋า มากล่าวถ้อยไขจ๋า ว่าขอไกลกล้าเตียวต้องไปต่างห้องปุรี จิ่งไขว่าตี้ต้านต่อ ห้ามลูกน้อยหน่อหลายประก๋าน ก็มีหั้นแลนา มาตาปิตะโล อันสองเศรษฐีป้อแม่ใจ๋พัดแผ่เมาวิน ได้ยินลูกน้อยกล่าวถ้อยไขจ๋า ขอไกลกล้าไปก๊าในต่างนาแดนไก๋ จิ่งจะไข ต้านต่อหื้อลูกน้อยหน่อสายต๋า ว่าเป๋นสันใดจา ลูกเต้ากึ๊ดแผกเบาผิดกอง สัพพะของเครื่องใจ๊เฮามีไว้เหลือหลาย ตังงัวควายจ๊างม้า ผืนแผ่นผ้าครัวแป๋ง เป๊กและแสงก้าใหญ่ เงินบาทไต้คำขา มีนำหนานักโสด 80 โกฏิเป๋นหมาย แม่นต๋นใจ๊มักใฝ่ จกใจ๋ จกใจ๋ใจ๊ตังวัน เป๋นนิรันดร์ค่ำเจ๊า ตราบต่อเต้ายาวจีวัง เข้าของยังหลายหลาก เป๋นตุ๊กข์ยากเคืองขี ป้อแม่มีเมียดใบ เปื้อหื้อลูกได้แตนไป บ่หื้อใผต่างหน้ามากลุ่มกว้า จิ่งเอาป้อแม่เหงาหม่นไหม้ ย้อนใคร่ได้บุตรา มีศรัทธายังเจื้อสละเผื่อเตตานแก่พราหมณาจารย์น้อยใหญ่ แก่คนยากไร้อนาถา ปรารถนาข้าเจ้าขอได้ลูกเต้าเตียมต๋น บุญกุศลบ่ผ่อนได้ลูกน้อยอ่อนดังหมาย ป้อแม่หายต่ำก้อยใจ๋จื้นจ้อยนำนา บัดนี้นาลูกเต้ามาใค่กล่าวว่าตี้ว่า ขอลาหนีเตียวต้องไปก้าฮ้องเมืองไก๋ ดังเอาไฟก๋องใหญ่มาสุมใส่ก๋ายา หื้อสองขาป้อแม่ตุ๊กข์นักแก่เหลือหลาย คนญิงใจ๋ไปฮู้ จักกล่าวอู้นินตา ยังสองขาป้อแม่ว่าใจ๋หยาบแต๊นาหนอ มีเงินคำบ่ไหลป้อยแต่งใจ๊เขขา หื้อบุตราหนอดลาไปแอ่วก้าแดนไก๋ ย้อนมีใจ๋โลภมากตัณหาหากนำตาง ป้อบ่หวังปงขาด บ่อนุญาตปันไป จุ่งตัดใจ๋หื้อขาด อย่ากึ๊ดขวาดคะนิงหมาย อยู่ได้ได้ข้าเจ้าบ่หม่นเศร้าขี้หมอง สัพพะของเครื่องใจ๊มีพร้อมไขว่จุอันอัน ก๋านผายผันพรากหน้าไปแอ่วก้าแดนไก๋ เข้าดงไพรเถื่อนทองบ่เหมือนอยู่ห้องเหล่ารา สายมักกาต่างกว่าย่อมดันป่าดงรี สัตว์ฮ้ายมีหลายส่ำจุตั๋วพร่ำสามาน คือจ๊างปายสารแรดสู เสือโคร่งอยู่หิมตาง ราชสีห์ครางตั๋วดาว หมีหาดเห่าควายปง กระทิงดงสัวกล้า ยักษ์หยาบจ๊าโผงพราย หันคนไก๋มาใก้ มันย่อมไล่ราวี งูปิ๊ดมีหลายหมู่ มันย่อมซ่อนอยู่หิมตาง คือจองละอางเห่าหอม งูหม่อน งูค้อนกอม งูเขียว หันคนเตียวมาฮอด ย่อมฉกตอดสับปัน ปิ๊ดของมันหลายแหล่ ชะลาบแผ่บัดเดี่ยว บ่ตันเตียวย้ายบาด ย่อมกลอยกลาดเมือมอน กลางดงดอนแดนป่า เหลือบยุงล่าเหลือหลาย บินมาไก๋บ่เหือด ขบดูดเลือดเจ็บคัน ต่อแตนผันสะสู่ มาเป๋นหมู่เป๋นจุม บินมารุมแวดไก๋ ขบเดือขบเดียดไขว้ก๋ายา ขอบุตราหนอลา อย่าได้ว่าจักไป เหตุดงไพรป่าไม้ ภัยน้อยใหญ่มีหลาย กั๋นผันผายเตียวไต่ ป๊นป่าไม้ดงดอน เถิงนครต่างค่าย โจรหยาบร้ายอธรรม มีหน้านำจุดาว ย่อมหาดเห่าทารุณ มันหันคนต่างหน้าไปแอ่วก้าและคาย ย่อมฆ่าต๋ายเสี้ยงไขว่ เอาเครื่องใจ๊เงินคำ ขอบุญนำลูกน้อย อย่าใฝ่ห้อยคะนิงใน ว่าจักไปแอ่วก้า หื้อป้อแม่ทากองหา ตังสองขาป้อแม่จักผัดแผ่ เร่ร่อนกวางมาวน บ่หื้อฮ้อนไหม้เดือดตังวัน ขอจอมขวัญลูกน้อยจุ่งอยู่ถ้อยเอากำ ขอองค์คำลูกเต้าอย่ากึ๊ดเล่าตังไปแด่เต๊อะนา เมื่อนั้นหนอโพธิญาณยอดซอยได้ยินถ้อยกำจ๋าแห่งสองขาป้อแม่จึงกล่าวแก้กำไป ว่ากำอันใดนั้นเล่า อันป้อแม่เจ้าใค่ปัน ลูกเล็งหันแจ้งถี่ บ่มีตี้สังกา ขอสองขาป้อแม่มูลมั่งแต๊ดีหลี เข้าของมีนักโสด 80 โกฏิเป๋นหมาย ข้าญิงจายน้อยใหญ่มาอยู่ใก้ กระตำก๋านเครื่องครัวคานหลายหลาก หากเกิดจากกุศลอันสองคนป้อแม่สร้างไว้แต่ปางหลัง เกิดมายังจาตินี้ บุญบ่ลี้หายสูญ มาก้ำหนุนส่งยู้ หื้อได้อยู่สวัสดี เข้าของมีหลายแหลก เป๋นของป้อแม่ตังสอง ลูกบ่ปองใคร่ได้ จักสืบไว้แตนไป เยียวคนไก๋และไก๋ ฮู้แจ้งไขว้ขีญา เขาเตี้ยงจ๋าตันกล่าว ลือเล่าเศร้าเนืองนั้น ติเตียนขวัญกล่าวถ้อย ว่าอ้ายบ่าวน้อย นันทิกาบ่มีผญา บ่มีผญาองอาจ บ่ฉลาดจบท่อง แตนเข้าของป้อแม่มูลมั่งแต๊ดีหลี ได้เป๋นเศรษฐีมั่งเต้า ย้อนแตนของเก่าได้ ลูกยินหลายหลายหลาก บ่จ้างปากกำใด จึงกึ๊ดใจ๋ติดต่อ จักลองผ่อบุญต๋น ว่ากุศลปางก่อนมีบ่ผ่อนนำหนา หรือว่าหาบ่ได้ หื้อแจ้งไขว้หันใส จึงขอไปตังหน้า เปื้อแอ่วก๊าและขาย ก๋านบุญหลายจาติแล้ว บ่คลาดแคล้วยังมี เตี้ยงจักมีโจคใหญ่สมใจ๋ใฝ่จุประก๋าน โจ๋รภัยมารอุบาทว์ เตี้ยงกลอยคลาดหายหน ก๋านกุศลแต่ไท้บ่เกยได้กระตำมา จักมรณาความหน้าก็ต๋ามกว่าบุญกรรม ขอองค์คำป้อแม่ได้โผดแผ่ปันหมาย หื้อต๋นจายลูกหล้าได้พรากหน้าไปดี แด่เต๊อะสองเศรษฐี ป้อแม่จึงกล่าวแก้ไขจ๋า ว่าดูราบุตราเหย หน่อเนา เป๋นลูกเต้าจายเดียวกั๋นเจ้าต๋าเขียว ลาพรากออกไปจากเกหา ตังสองขาป้อแม่เตี้ยงผัดแผ่เววน กวงเมาวนโศกเศร้า ตุ๊กข์ค่ำเจ๊าแลงงาย เจ้าบุญผายหน่อน้อย จุ่งฟังถ้อยสอนจ๋า กั๋นก๋านไกลกล้าเตียวต้องไปต่างห้องราชธานี อันตรายมีหลายหลาก คนแก่หากหันไกล ว่าอันใดเป๋นแก่น ย่อมมีแม่นต๋ามกำ เจ้าบุญนำอ่อนน้อย กึ๊ดใฝ่ฮอยคะนิงหมาย จักผันผายไปก๊ายังต่างนาเมืองไกล เหตุมีใจ๋ใคร่ได้เงินบาทไต้คำแดง เป๊กและแสงวิโรจน์ มณีโจทย์ใสสี ของเฮามีหลายแหล่ เต๋มจุแง่เกหา ขอบุตราใจ๋ใจ๋ ต๋ามมักใฝ่คะนิงใน จักนำไปจ่ายซื้อ หรือยื่นหื้อขอตานแก่คนผานหนุ่มเฒ่า แก่เจ้าเจ้าเจียงจี ป้อแม่ยินดีปงขาด อนุญาตจุอันอันแลนา นิฏฐิตัง ขีญา อันเตสนายังนันทิกาบ่าวน้อย ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาเรื่องนันทิกาบ่าวน้อย จบไปแหมต๋อนนึ่งเน่อ อันเป๋นต๋อนถ้วนตี้สอง เรื่องราวก็ เดี๋ยววันพูกจะได้สรุปหื้อฟัง อย่างวันเนี้ย เอาต๋อนตะวามาอู้วันนี้ แล้วก็เตสน์ต่อ เปื้อตี้จะได้ปะติดปะต่อกั๋น วันนี้ก็ตางสุขาวดีเกิดละ โพธิสัตว์เจ้ามาเกิดละ ก็คือเป๋นนันทิกา เรื่องราวจะเป๋นจาใด เดี๋ยววันพูกค่อยฟังกั๋นเน่อ ตุ๊ลุงจะได้เอามาสรุป เปื้อหื้อศรัทธาจะบ่ได้ลืม สรุปวันนี้ วันพูกก็ลืมละ เพราะว่าหลายต๋นหลายองค์ ฟังหลายอรรถรสหลายรสชาติ บรรยายพ่อง ธรรมเมืองพ่อง ธรรมสารคติต่างๆ พ่อง มันจะลืมเนาะ เอาเป๋นว่าวันพูกเฮาก็ปะกั๋น แล้วก็จะได้สรุปหื้อฟัง วันนี้ก็ต้องขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธาสาธุชนตี้ได้ติดต๋ามฮับฟัง และหื้อก๋ำลังใจ๋โดยดีเสมอมา วันนี้ตุ๊ลุงก็ขออนุโมทนาขอบคุณสำหรับญาติโยมญาติธรรมเน่อ ตี้ได้มาร่วมโมทนาบุญ ในก๋านบริจาคทองคำก็ดี ในก๋านร่วมโมทนาบุญปัจจัยก็ดี ตี้เฮาจะสร้างพระเจ้าทองคำ ก็เกือบจะสำเร็จ เหลือแถมประมาณ 18-19 บาท 18-19 บาท บ่เถิง 20 ละ ก็จะสำเร็จสำเร็จไป ญาติโยมก็ทยอยกั๋นมาเรื่อยๆ ตะวานี้ขอบคุณอนุโมทนาบุญกับโยมแม่บุญยวง ตันฟู พร้อมลูกหลาน บ้านน้ำบ่อเย็น ศรัทธาวัดวังสิงห์คำเฮานี่ ก็ได้นำปัจจัยมาร่วมเป๋นเจ้าภาพซื้อทอง 1 สลึง 5,200 บาท ก็ขอบคุณอนุโมทนาบุญตวยเน่อ แล้วก็จะไปลืมเน่อ ญาติโยมตังหลาย เฮามีนัดปบกั๋น วันรวมญาติธรรมรายก๋านมรดกธรรมกำเมือง ในโอกาสทำบุญอายุวัฒนมงคลวันเกิดครบรอบ 56 ปี๋ แก่เข้ามานักแก่ละ ต๋ายไปแหมปี๋ละ เสี้ยงไปแหมปี๋ละ 56 ในวันเสาร์วันอาทิตย์ตี้ 24-25 เดือนหน้านี้เน่อ เดือนสิงหาคม ขอน้อมเอิญเจิญจวนญาติโยมศรัทธาญาติธรรมแฟนรายก๋านทุกท่านทุกคนทุกบ้านทุกจองเน่อ เป๋นวันรวมญาติ เฮาจะได้มาปบมาปะมาอู้มาเอ่ยมาจ๋าในงานวันเกิดตุ๊ลุงนี่ อย่างกู้ปี๋ ปี๋นี้เป๋นปี๋ตี้ 9 ตี้เฮาจัดกั๋นมา ก็ได้รับเมตต๋าจากญาติโยมศรัทธาเน่อ ในก๋านนี้ก็เจิญจวนท่านผู้ใดจะร่วมเป๋นเจ้าภาพถวายตานต้นเงินเน่อ เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ เปื้อเอามาใจ๊มาจ่ายในก๋านพัฒนาวัดเนี่ย ใผจะร่วมเป๋นเจ้าภาพตานต้นเงินต้นละ 1,000 บาท ในรายก๋านนั้น 999 เต๊อะ ขี้คร้านทอนบ้าน ก็เลยบอกว่าต้นละ 1,000 บาท เป๋นต้นเงิน แล้วก็สังฆตานถวายพระเจ้าพระสงฆ์ ก็ชุดละ 2,000 บาท ท่านใดจะร่วมเป๋นเจ้าภาพเมตตามุทิตาสักการะก็ได้เน่อ หรือจะร่วมเป๋นเจ้าภาพภัตอาหาร เจ้าภาพโฮงตาน เจ้าภาพน้ำดื่ม ก็แจ้งความจำนงได้เน่อ น้ำดื่มอย่างตี้บอกเมื่อปอยหลวงตี้ผ่านมาก็ได้ฮับเมตต๋าจากญาติโยมศรัทธาเฮาได้เป๋นอย่างดี บ่ได้ไปขอของบริษัทห้างร้านตี้อื่นละ คนแพ็ค 2 แพ็ค 5 แพ็ค 10 แพ็ค 20 แพ็ค หรือเป๋น 100 แพ็คก็มี กุ้ม เมื่อวันปอยหลวงเนี่ย ถ้ากึ๊ดเป๋นขวดก็เกือบจะ 10,000 ขวดนะ เสี้ยงไปเกือบประมาณ เป๋น 400-500 แพ็คอยู่ กะตี้ซื้อตี้ญาติโยมฮ่วมมานี่ 300-400 กว่าแพ็คละ ตี้โยมเอามาแหม เพราะฉะนั้นวันเกิดตุ๊ลุงก็ขอเมตต๋าบอกไปตวย ใผจะตานก็บ่ต้องเอาขวดใหญ่ ขวดมอกกิ๋นหมดนี่เนาะ จะฮับสังตานต้นเงินก็เมตต๋าตวย ต๊ายรายก๋านวันนี้ใผจะอู้จะเอย จะรายงานผลรายงานตั๋ว หรือจะร่วมโมทนาปฐมฤกษ์ ก็ต้องขอบคุณกับโยมแม่ปราณี พยัคฆไคหพลเน่อ บ้านหนองแต้นสันป่าตอง โยมแม่แจ้งความจำนงร่วมเป๋นเจ้าภาพปฐมฤกษ์ทองคำ เป๋นของขวัญวันเกิด 1 บาท เป๋นปัจจัย 20,000 กว่าบาท ตะวานี้โยมนิสารัตน์ โยมแม่บัวคำ เปิ้นซื้อมาถวาย บ่าเดี่ยวนี้บาทนึ่งตก 20,900 บาทเน่อ ขึ้นมาละ ขึ้นลง ขึ้นลง จะไปฟั่งขึ้นนักเต๊อะเน่อ โยมแม่ปราณี ปวารณาถวายทองคำในวันเกิด 1 บาท ก็อนุโมทนาบุญตวยเน่อ บ่ฮู้ว่าอาจจะได้นักนะ บ่ฮู้ เปิ้นบอกมาเมินแล้วลอ เผื่อใก้ปู๊นเตื้อฟลุกมาก็อาจจะได้เพิ่ม นอกจากนั้นขอขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า บ้านดอยซิวเน่อ วันนั้นเปิ้นเอาหลอดไฟมาถวาย ปี้หนานก็มีคุณูปการกับวัดวังสิงห์คำนัก หลอดไฟฟ้าตี้ประดับบนขัวสองเส้น เส้นละ 100 เมตร ก็ได้ฮับเมตต๋าจากปี้หนานแป๋งมาหื้อ มาตานพร้อมกับญาติปี้น้องตระกูลปิยะจันทร์ เมื่อวันเดี๋ยวนี้เปิ้นก็แป๋งมาชุดใหญ่ เพราะว่าปี้หนานตำบ้านเปิ้นขายอุปกรณ์ไฟฟ้าตวย ก็ปากั๋นไปอุดหนุนได้เน่อ ราคาไม่แพง ลวดโฆษณาเปิ้นเหียน้อย ปี้หนานได้ร่วมเป๋นเจ้าภาพสังฆตาน ถวายพระสงฆ์วันเกิดตุ๊เจ้าหนึ่งชุด 2,000 บาท ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ใผจะอู้จะเอยตวยตุ๊ลุง มีละกา มีก็จะไปแล้วเน่อ เหลือเวลาฮ้างวันนี้ 7 นาที อ้อ เปื้อจะอู้ ถ้าบ่มีก็เดี๋ยวก็ได้คืนเวลาหื้อสถานี ถ้าบ่หื้ออู้เน่อก็จะง่อม จะเตศน์ไปจ๋นจบเสด็จแล้วก็ปิ๊ก บ้านใผบ้านมันก็ง่อม พระเจ้าก็เลย อ้อ ตื่นเจ๊ามา สถานีเป๋นจาใดพ่อง ดังกาบ่ดัง ดับกาว่าจาใด ก็อู้กั๋นเข้ามารายงานผลเข้ามาตวย ปี้น้องตี้ฟังสัญญาณจากวัดหนองก๋ายตวยเน่อ สองสามคลื่น ปู๊นน่ะ โซนตังเหนือ แม่แตง แม่ริม ตังเจียงดาว ตังสะเมิง ใผฮับสัญญาณได้แจ้งเข้ามาตวย ตัง ผอ. เปิ้นจะได้ฮู้ว่า สัญญาณไปบ่ไป ออกบ่ออกเน่อ อันเด็กหญิงจันทร์คำนี่บ่ต้องรายงานก็ได้เน่อ เพราะอันนี้เป๋นนักฟังกิตติมศักดิ์อยู่ละ ว่าใหญ่ ตึงแม่งของแม่อุ๊ยหม่อนนี่เป๋นหยังอะ ตึงตลอด นักฟังกิตติมศักดิ์ ขอบคุณนะอุ๊ยหม่อนเน่อ เจ้า หอมสตางค์ไว้เน่อ เอามาวันเกิดหื้อตุ๊ลูกตุ๊หลานนะ อ้าว เจริญปอน สายต่อไป อัน จะไปฟังอันวางสายเตื้อ ก็เดี๋ยวมันจะก้อยๆ ทยอยกั๋นไป ปี้น้อยนนทชัย ก็ฟัง ก็ขอหื้อหายไวๆ เน่อ เปิ้นจะส่งไลน์เข้ามาอู้ตวยตุ๊ลุงตลอด ก็เป๋นลูกศิษย์คนนึ่ง ขอบุญฮักษาเน่อ นนทชัย ดอยซิว ประสบอุบัติเหตุ ก็ใก้จะหายละ ใก้จะปกติละ หายไวๆ ใผจะอู้จะเอยตวยก็เข้ามาเน่อ เหลือเวลาแถมน้อยเดียว มีแม่หม่อน แม่หม่อนเปิ้นฟังตลอด แม่อุ๊ยหม่อนจันทร์คำนี่ ทุกรายก๋านตี้ตุ๊ลุง ถ้าวันใดบ่ได้จัด แม่หม่อนโทรตวยหาละ ตุ๊ลุงวันนี้บ่เตศน์กา เจริญปอน ฮัลโหล นมัสการเจ้า อันนี้บ่ต้องอู้ว่ามาจากไหนเนาะ นมัสการเจ้านี่นะ คนเมือง 100% เอาว่าได้ เจ้า ชัดเจนดีเจ้า เออ สาธุ อนุโมทนาบุญเน้อ เจ้า ไหลมาปะใส่พอดีเจ้า อ๋อ บ่ได้ตั้งใจ๋ฟังเนาะ มาไหลมาปะใส่บ่ได้เนาะ เออ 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 ขอบคุณนักๆ เน้อ ตี้ไหลมาปะเน้อ ถ้าไหลบ่ปะก็บ่ได้ปะกั๋นเนาะ เจริญปอน สาธุเน้อ อ่ะ สายต่อไป เจริญปอน นมัสการเจ้า เออ ใผ โยมแม่ปราณีเจ้า เปลี่ยนเบอร์แหมแล้ว บ่ได้เปลี่ยนเจ้า อันนั้นมันหมดอ่ะ อ๋อ มันหมด เงินหมด มันหมดโปรโมชั่นมันกะ หมดโปรโมชั่น เออ ก็นึกว่า เออ อันนี้เบอร์ใคร เจ้า โทรฟังอยู่เจ้า ตอนตี้สองเนาะ เออ นึกว่าจะเพิ่มเติมแหมอี้ เพิ่มเติมหยังเจ้า นึกว่าจะเพิ่มเติมแหม อันนี้หื้อแหม 3 บาทนะอี้ บาทตี้สามนี่ พระพุทธพระธรรมพระสงฆ์อะเจ้า เออ เออ เดี๋ยวว่าจะเพิ่มแหม 3 บาท เอาหื้อตุ๊ลุงอี้ ขอบคุณเน้อแม่เน้อ อู้เล่นบ่ได้เด้อ เพิ่มได้เจ้าหน่อยเจ้า เออ เพิ่มไปเรื่อยๆ ใก้จะแล้วละ เจ้า ผู้ติดตามจะติดตามจ๋นเต็มองค์ สาธุ สาธุ ขอบพระคุณเน้อ เจ้า เจริญปอนเน้อ เจ้า สาธุเจ้า ขอบคุณกับโยมแม่ปราณี พญาไขหพล อ้าว เจริญปอน สายต่อไป จะไปฟัง แต่ถ้ามันตื๊ดตื๊ดตื๊ดก็ฟังวางเต๊อะเน้อ เพราะว่าเดี๋ยวสายมันจะเลียดลันกั๋นไปคนเดียวมัน สายนั้นจบก็ไปแหมสายนึ่ง ถ้าโทรแล้วตัดก็เดี๋ยวมันก็จะต่อยาก รอคิวสักหน่อยเน้อ มีแหมก่อจากตี้ไหนตางใด จะอู้จะเอ่ยจะจ๋า หรือจะร่วมโมทนาบุญกับตุ๊ลุงยามเจ๊า เข้ามาเน้อ เมื่อเจ๊าต๋อนนี้ไปก็คงต้องนะ มาปบมาปะกั๋น เมื่อเจ๊านี่ ตื่นเจ๊ามาตั้งแต่ตี 4 เกิ่ง ทำภารกิจเสร็จก็ขึ้นทำวัตร ลุกทำวัตรก็มาจัดรายก๋าน ก็เดี๋ยวออกรายก๋านก็ตี้งานต่อไปเรื่อยๆ นะ ศาสนกิจภารกิจบ่าเดี่ยวนี้มันนักนะ ญาติโยมตังหลาย ได้พัฒนาก๋าน พัฒนงพัฒนาแหม ปรับปรุงหั้นหั้นนี่นี่แถม เจริญปอน ของใผเนี่ย 368 เนี่ย เจริญพรนะตะแลด เข้ามาใหม่เน้อ เวลาก็ใก้จะหมดละ ใผฟังตังเหนือนี่บ่มีเลยเนาะ แสดงว่าวัดหนองก๋ายเปิ้นถ้าบ่ถ่ายทอดสัญญาณ มีก้าโซนตังใต้จากวัดฝายหินกับวัดป่าแดง โซนตังเหนือดักปิ้ง มีใผฟังก้า หรือว่าตางวัดเปิ้นบ่ได้ถ่ายทอด แล้วเพราะตุ๊ลุงย้างลาเมินก่อนปอยหลวงได้ มาจ๋นเถิงแล้วปอยหลวงเกือบเดือนน่ะ ตี้หยุดดำเนินรายก๋าน เปิ้นอาจจะบ่ฮู้ว่าเฮาจัดแล้วเปิ้นตัดละกา กาว่าออกอากาศอยู่ ขอเมตต๋าตังเหนือ ถ้าฟังอยู่ เมตต๋าแจ้งเข้ามากำเน้อ บ่ใจ้ว่าบ่ากองมันดักปิ้งแล้วโทรมา บ่ากองตุ๊ลุงขอโทรดักปิ้ง ถ้ามันดีกับบ่ดี มันออกบ่ออกจะใด จะได้ฮู้เน้อ ใผตี้ฟังสัญญาณ เจดีย์แม่ครัว แม่จันดี วิสุทธินันท์ ฟังก่อนนะ ดักปิ้งวินบอยไปหมดตังเหนือนี่ ตี้ถามนี่มันใจ้หยังอะ ถ้าเปิ้นตัดก็แล้วไป เฮาก็จะบ่ได้ห่วง เออ บ่ได้ซีเรียสหยัง มีเท่าไหร่ก็จัดไปต๋ามนั้น มีกี่สถานีก็จัดไปต๋ามนั้น เพราะว่ากั๋วว่าดี โยมตังตี้ฟังสถานีเป๋นจะใด ตุ๊ลุงจะได้รายงานหื้อ ผอ. เปิ้น ถ้าว่ามันเปิ้นบ่ลิงก์ก็แล้วไป ไม่มีปัญหา แต่ถ้าว่าเปิ้นลิงก์ ถ้าสัญญาณมันบ่ดีจะใด จะได้บอก อย่างตี้ตึงวันนี้ตังดอยสะเก็ด ตังสันก๋ำแปง เหล่านี้จะฟังสัญญาณจากของวัดฝายหิน ตี้อู้ย่อยแอบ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  ตี้หื้อโทรนี่บ่ใจ้หยังนะ บ่ใจ้ใค่ได้สตางค์นะ ใค่ฮู้ว่าใผฟังตี้ไหนพ่อง ตาง ผอ. เปิ้นจะได้จับสัญญาณจุดไหน สัญญาณเป๋นจะใด บ่ใจ้ว่าฟังแล้วก็ดักปิ้ง อาทิมันดับแล้วโทรเข้ามาโละๆ อันนั้นต่อไปตุ๊ลุงก็บ่ตอบหื้อแล้วเน่อ ถ้าโทรเข้ามา อันเฮาอู้ก็ว่า เปิ้นบ่โทรก็โจม บ่ได้โจมเน่อ แต่เปื้อความสิทธิของผู้ฟัง จะได้ฮู้ ผอ.เปิ้นฟังอยู่ ตี้ตุ๊ลุงเช็คไปนี่นะ บ่ใจ้ตุ๊ลุงฟังคนเดียว ผอ.เปิ้นฟังไปจุดไหนพ่อง แจ้งหื้อทุกท่านตวย เอาละ ตึงมีไปโทรละ อู้ไปก็นี่บ่ได้ หมดเวลาพอดี นำรายการจากไปเนาะ ก็เดี๋ยวก๋านอื่นก็รอตังหน้าอยู่ ก็อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง